ป๊าด พี่น้อง นี่เห็ดไข่ เห็ดไข่ มีแต่เห็ดไข่อ้อยต้อย พี่น้องเบิ่งแหน่ ดอกใหญ่ยังคัก ป๊าด คัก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  พี่น้อง พ่อพี่น้อง นี่เห็ดไข่กับเห็ดนาแล นี่ อยู่นำกัน โอ้ ดอกใหญ่คักพี่น้อง ป๊าด นี่เดี๋ยวจกเอาเลย นี่ นี่ เก็บเอาเลยพี่น้องนี่ ป๊าด เบิ่งพี่น้อง ดอกใหญ่คัก พุ้นน่ะ นี่อีก สวัสดีครับพี่น้อง มื้อนี้ลุงจักรพายาว สิพาพี่พาน้อง มายาวอยู่โคกนะครับ หม่องนี้เขาเอิ้นโคกเข่งนะครับ พิกัดกับตำบลเวียงชัย อำเภอพยัคฆภูมิพิสัย จังหวัดมหาสารคาม มื้อนี้สิพาพี่พาน้องไปเข้าโคกหาเก็บเห็ดนะครับ ช่วงนี้เห็ดออกนะครับ บ่ว่าสิเป็นเห็ดกอ เห็ดไข่ เห็ดระโงกนะครับ ส่วนสิหมานบ่จั่งใด สิได้เห็ดหยังแหน่นะครับ ไปชมกันเลย นี่ครับ ตอนนี้ก็ย่างเข้ามาในโคก เดี๋ยวก็สิหาเลาะๆไปทางนี้แหละครับ นี่เลาะๆขอบทางไปนี่ก่อน แล้วก็จั่งเข้าโคกปู๊นข้างในพุ้นครับ นี่เลาะๆนี่ แต่เก่านี่เห็ดไข่ออกดีๆนะครับ พี่น้อง นี่เดี๋ยวเฮาสิได้บ่นะครับ ไปหาเบิ่งกันนะครับ นี่ครับพี่น้อง ลักษณะของโคกธรรมชาตินะครับ ก็สิเป็นป่าฮกๆนะครับ มีต้นไม้น้อยใหญ่เกิดนะครับ ต้นไม้ก็มีหลายชนิดเด้ครับพี่น้อง นี่ต้นพะยอม ต้นพะยอมดั้งเดิม กับไม้มะข่าแต้ครับ มะข่าแต้นี่ก็หลาย นี่ครับ กับบุกป่าหาไปแบบนี้แหละครับ ผู้ใดดวงดีตาดีก็ได้ล่ะครับพี่น้อง นี่ครับ บุกเข้าไปในโคกในป่า คนก็หลายคักพี่น้อง คนมาเก็บเห็ดเหมิดมื้อเหมิดคืนนะครับ มีเทิงผู้เข้าผู้ออก ผู้ลางคนนี่ มาไต่เอายามคืนก็มีนะครับ เฮามายามเช้าแบบนี้ก็ต้องเสี่ยงเบิ่งล่ะครับ เหลือเขาพุ้นล่ะครับ จั่งว่าได้ นี่ครับ ธรรมชาติ เห็ดก็เบิ่งให้ดีเด้อพี่น้อง ลางเทื่อก็เห็ดเบื่อ เห็ดเบื่อก็หลาย นี่จั่งซี้ จั่งซี้นี่ จั่งซี้ก็เห็ดเบื่อเด้อครับนี่ เพิ่นสิเป็นขนๆ มียางนะครับ เฮาก็บ่เอา คันสงสัยบ่แน่ใจ เฮาก็อย่าเก็บครับพี่น้อง เฮาก็เก็บเฉพาะเห็ดที่เฮาฮู้ นี่ครับ เดี๋ยวก็สิพาย่างไปเรื่อยๆนะครับ บุกโคกเข้าไปเรื่อยๆครับ ฮกครับพี่น้อง ช่วงนี้หน้าฝน เฮ้ย พี่น้อง เห็ดอีหยังน่ะ ป๊าด พี่น้อง มาเบิ่ง มาเบิ่งนี่ ป๊าด เห็ดอีหยังนี่ เห็ดเบื่อนี่นี่ พี่น้องนี่ ดอกบักใหญ่เลยครับนี่ พุ้นน่ะ บ่เคยเห็นพี่น้อง เบิ่งแหน่พุ้น พี่ โอ้ย ดอกเห็ดแหมพี่น้อง เบิ่งแหน่ ดอกบักใหญ่เลย ป๊าด เห็ดอีหยังนี่พี่น้อง เดี๋ยวลุงจักรสิเอาให้เบิ่ง นี่ครับ กินบ่ได้ดอกครับนี่ ป๊าด เบิ่ง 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 ดอกพี่น้อง พุ้นน่ะ ปื๊ด เห็ดอีหยังน้อนี่ ว่าเห็ดเผิ้งก็บ่แม่นพี่น้องนี่ ดอกใหญ่คัก ป๊าด พี่อีกดอกหนึ่ง มันเกิดขึ้นสองดอกพี่น้อง นี่เดี๋ยวเก็บให้พี่น้องเบิ่งนะครับ กินบ่ได้ก็บ่เป็นหยังครับ ก็สิวางไว้นี่ล่ะ ให้เพิ่นกระจายเชื้อเห็ดเพิ่นไป ป๊าด คักอีหลีพี่น้อง พุ้น เบิ่งพี่น้อง ดอกเห็ดใหญ่ นี่ พุ้น ถ่ายให้เบิ่งคักๆ ป๊าด ดอกเดียวเด้นี่พี่น้องนี่ นี่เห็ดอีหยังนี่ ผู้ใดฮู้แน่นี่เบิ่ง ดอกบักใหญ่คัก พุ้นน่ะ เต็มเลยพี่น้อง แต่ว่าหอมเด้พี่น้องนี่ กลิ่นหอมนะครับ กลิ่นหอมแล้วก็บ่มียางนะครับ นี่เพิ่งเคยเห็นล่ะครับ นี่ดอกใหญ่ขนาดนี้ นี่บ่มียางพี่น้อง ว่าเห็ดเผิ้งใหญ่ก็คือสิบ่แม่นครับนี่ นี่ความงามตามธรรมชาติครับพี่น้อง เบิ่งดอกบักใหญ่คัก นี่ เนี่ยกลิ่นหอมพี่น้อง กลิ่นหอม กลิ่นหอมนะครับ แต่ว่าก็คือสิบ่กล้ากินดอกครับนี่ นี่จักเห็ดอีหยังแบบนี้ บ่เคยเห็นคือกัน ป๊าด แต่ออนซอนดอกเบิ่งแน่พี่น้อง พุ้น นี่ ผู้ใดฮู้ว่าเห็ดอีหยังก็คอมเมนต์มาแน่นะครับ นี่ครับ สุดยอดเลยครับ เดี๋ยวเฮาก็สิปล่อยไว้แบบนี้ให้เพิ่นแพร่เชื้อเพิ่นไว้ต่อไปนะครับ เอา ผู้ใดฮู้ว่าเห็ดหยังก็คอมเมนต์บอกกันนะครับ เดี๋ยวเฮาก็สิวางเพิ่นไว้หม่องเก่านี่ละ นี่ ผู้ใดฮู้ว่าเห็ดกินได้ก็ให้เพิ่นเอาไปกินนะครับ คันผู้ใดบ่ฮู้ก็อย่ากินเด้อครับพี่น้องนี่ นี่อาจสิเป็นเห็ดเบื่อเห็ดเมาก็ได้นะครับ นี่ก็สิปล่อยเพิ่นไว้หม่องเก่านี่ละนะครับ อู้ สุดยอดครับพี่น้อง ดอกใหญ่แฮงนะครับ นี่พี่น้อง เอ้า พ้ออีกแล้วพี่น้องนี่ นี่อีกดอกหนึ่ง เห็ดคือเมื่อกี้นี่ครับนี่ เบิ่งพี่น้อง ดอกใหญ่คัก โอ้ คือสิกินบ่ได้ดอกนี่ ถ้ากินได้นี่มีคนเอาไปแล้วนะครับ พุ้น โอ้ พ้อสองดอกแล้วครับพี่น้องนี่ ป๊าด เห็ดละโงกนี่ คือบ่ทันเห็น บ่ทันได้ พี้ ทางพี้ก็มี เบิ่งพี่น้องพุ้น โอ้ เห็ดอีหยังวะนี่ นี่ แต่ว่ากลิ่นหอมเด้ครับ กลิ่นหอม โอ้ ปล่อยเพิ่นไว้แบบนี้ครับ เดี๋ยวเฮาไปหาเห็ดละโงก เห็ดไข่ต่อครับพี่น้อง นี่พี่น้อง นี่พี่น้อง ธรรมชาติในป่าในโคก ก็เป็นโคกดั้งเดิมนะครับ แต่โบราณ นี่ลุงจักรก็สิมาหาเก็บเห็ดป่านี่ตลอดนะครับ คนก็หลายคักพี่น้อง เที่ยวอยู่เหมิดมื้อนะครับ เฮาก็หาไปจั่งซี้ล่ะ เอ้า พี่น้อง พ้อแล้ว พ้อแล้วพี่น้อง นี่ โอ้ เห็ด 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 เห็ดกอ เห็ดกอ เห็ดหน้าแหล่พี่น้อง นี่ โอ้ สงสัยเหลือเพิ่น นี่ เก็บเอาเลยพี่น้องนี่ ป๊าด เบิ่งพี่น้อง ดอกใหญ่คัก พุ้นน่ะ นี่อีก พุ้น สามดอกครับ จุบนี่สามดอก นี่พี่น้อง นี่ โอ้ย งามจังคัก เบิ่ง นี่ดอกตูม แกงกำลังแซ่บเลยครับ แบบนี้พี่น้องนี่ นี่คักอีหลีเลย นี่ โอ้ นี่เพิ่นขึ้นจังซี่ล่ะครับ นี่ ผู้ใดตาดีก็ได้ นี่ครับ เดี๋ยวเฮาก็สิหาไปเรื่อยๆ นะครับ พุ้นเลาะไปทางพุ้นล่ะ เข้าป่าเข้าโคกไปเรื่อยๆ พี่น้อง นี่ครับพี่น้อง เฮ้ย เห็ดอีกแล้วพี่น้อง เห็นแล้ว เห็นแล้ว นี่ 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 เออ เห็ดไข่พี่น้อง เห็ดไข่ใหญ่ นี่ นี่ นี่ก็เห็ดกอพี่น้อง นี่เห็ดไข่กับเห็ดหน้าแหล่ นี่ อยู่นำกัน โอ้ ดอกใหญ่คักพี่น้องนี่ ป๊าด นี่เดี๋ยวจกเอาเลย นี่ โอ้ คักเลยพี่น้องนี่ ดอกใหญ่ยังคักนะครับ เห็ดไข่หอมพี่น้อง นี่กับเห็ดหน้าแหล่ นี่เห็ดหน้าแหล่ นี่ครับ กะคนบ่เห็นครับพี่น้อง นี่อยู่เป็นแปลน นี่ ดอกงามยังคักเลย หมานแล้วครับ มื้อนี้หมานแล้ว นี่ครับพี่น้อง เห็ดไข่หอม หอมหอมพี่น้องนี่ เมนูนี่ได้หลายอย่างนะครับ เอาไปปิ้งย่างแล้วก็ตำป่นนะครับ แซ่บๆ เด้อพี่น้องนี่ นี่ เห็ดไข่หอม หมานแล้วครับ มื้อนี้หมานแล้ว สุดยอดเลยพี่น้องนี่ ดอกใหญ่ยังคักเลย นี่กับเห็ดหน้าแหล่พี่น้อง นี่เห็ดหน้าแหล่ นี่ เพิ่นก็สีแหล่ๆ แบบนี้ ก็เลยเอิ้นเห็ดหน้าแหล่ นี่ครับ นี่ ได้สองดอกนี่ก็พอป่นแล้วพี่น้อง กับว่างหั้นอีกสามดอก นี่แกงอิ่มแล้วผู้เดียว ไปพี่น้อง ยาวๆ ต่อเฮาบัดนี้ เมื่อกี้พ้อเห็ดกอดอกงามๆ เลยครับ กำลังตูมเลยครับ สามดอก นี่ เพิ่นก็สิเกิดอยู่จังซี่ล่ะครับ นี่ คนสิหลายปานใดนะครับ เดี๋ยวเพิ่นก็ซอดขึ้นมาใหม่ นี่ครับ บรรยากาศการหาเห็ด อยู่นำป่าแบบนี้ล่ะครับ นี่ครับพี่น้อง บรรยากาศกะมันหมานมื้อนี้ นี่คันดีกะโชคดีกะสิเห็นเห็ดละโงก นี่ เฮ้ย พี่น้อง นั่น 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 ว่าแล้วพี่น้องนี่ เห็ดละโงกพี่น้อง โอ้ย คือมีดอกเดียวเนาะนี่ นี่กำลังเป็นไข่เบิ่งแน่พี่น้องนี่ เห็ดละโงกเหลือง นี่พี่น้อง โอ้ย กำลังเป็นไข่เบิ่งแน่ แต่เก่านี่เพิ่นสิมีหมู่อยู่รอบๆ เด้พี่น้องนี่ นี่ โอ้ คือบ่เห็นเนาะนี่ คือมีอยู่ดอกเดียวขะหลอ โอ้ สงสัยหลงหมู่ นี่ครับ ฮอยคนเปิดเบิ่งแน่พี่น้องพุ้น ฮอยคนเปิดคนเอาไป นี่เห็ดละโงกพี่น้อง โอ้ หมานหมานหมานมื้อนี้ ได้เทิงเห็ดหน้าแหล่ เห็ดละโงก เห็ดไข่ นี่ครับ นี่แหละครับ ธรรมชาติบ้านเฮานะครับ ปลูกป่าหลายๆ เด้อพี่น้องนี่ นับมื้อธรรมชาติก็สิร่อยหรอไปนี่ นี่เฮามีป่า เฮาก็สิได้กินเห็ดทุกๆ ปีนะครับ นี่ครับพี่น้อง หมาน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  นี่พี่น้องเห็ดละโงก เห็นบ่ กำลังสิเป็นไข่ซอดขึ้นนะครับ นี่ นี่เห็ดละโงกเหลือง อันนี้เป็นเห็ดธรรมชาติเลยเด้อพี่น้อง นี่เฮาบ่ได้ปลูกนะครับ เพิ่นเกิดเองในธรรมชาติในโคกบ้านเฮานะครับ นี่ พิกัดหม่องนี้ก็โคกเค็งเด้อพี่น้อง โคกเค็ง อำเภอพยัคฆภูมิพิสัย จังหวัดมหาสารคามนะครับ บ้านลุงจักรเองนะครับ ไป หมานๆ พี่น้อง ยาวต่อเฮา นี่ครับพี่น้อง มื้อนี้ก็ได้หลายเติบแล้ว นี่ เห็นบ่ ใกล้ได้เต็มกะตาแล้วพี่น้องนี่ หมานๆ ครับมื้อนี้ เอา แล้วแลงแล้วง่ายแล้วล่ะครับบัดนี้ นี่ครับ มื้อนี้หมานๆ นะครับ นี่ มีเห็ดไข่หอมพี่น้อง เห็ดไข่หอม เห็ดละโงก เห็ดหน้าแหล่ก็ได้มื้อนี้ นี่ นี่ครับพี่น้อง มื้อนี้ก็เข้าโคกเข้าป่ามาหาเห็ดนะครับ นี่เก็บเห็ดได้พร้อมหมานๆ นะครับ ย่างมาดนพ้อพี่น้อง หมานบ่ หมานอยู่ ใส่ ได้พอแกง โอ้ หมานหมานอยู่ตัวนี่ หมาน โอ้ นี่ครับ พ้อพี่น้องหาเห็ดนำกัน พุ้นอีกผู้หนึ่ง โอ้ ใส่ใส่โชว์เบิ่ง ป๊าด พี่น้อง นี่เห็ดไข่ เห็ดไข่ มีแต่เห็ดไข่อ้อยต้อย พี่น้องเบิ่งแน่ ดอกใหญ่ยังคัก ป๊าด คัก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 พี่น้อง เอา หมาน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  ไป สิกลับแล้วบ่นี่ สิกลับแล้ว โอ้ ไปไป ยาวต่อ ยาวต่อ บ่เห็นหงแล้ว เออ ฝืนยาวต่อ แดดส่องแล้วพี่น้อง ต้อง นี่ เอา สิหันอวยละบาดนี่ เอากะโอเคนะครับพี่น้อง สำหรับคลิปนี้ลุงจักรพายาวก็ขอจบรายการไว้แต่เพียงเท่านี้นะครับ ขอบคุณพี่น้องทุกท่านที่ติดตามรับชมนะครับ คลิปหน้าพ้อกันใหม่ครับพี่น้อง สวัสดีครับ